ើកឡើងគឺថាបញ្ជាក់អំពីបញ្ហាដងតុកដងតុកព្រោះថានេះដងតុកលេចធ្លោណាលេចធ្លោដងតុកព្រោះកសាងធំគឺដងតុកមកគូនេះហើយកសាងដូចថាលបងឬក៏កសាងកត់អីយើងសម្រាប់គិតទេអានឹងទៅហៅសង្ឃបោជាគឺយើងបោជាចំពោះព្រះសង្ឃសង្ឃនឹងចាត់ជាបច្ច័យ4គឺថាជាសេនាសនៈបច្ច័យអញ្ចឹងទៅគាត់ទេនិយមពេលរឿងដងតុងមកគូនេះមិនចាត់ចូលទៅក្នុងសង្ឃបោជាទេអាគឺចាត់ចូលទៅក្នុងពុទ្ធបោជាទៅវិញនឹងចាំទូពុទ្ធបោជាគឺជាបោជាចំពោះពុទ្ធអ្នកបោជាចំពោះពុទ្ធដោយហេតុអីគឺដោយហេតុយើងធ្វើដងតុងហើយធ្វើជាតុងតុងមកគូដែរសម្រាប់បង្ហូតគឺថាតុងនេះទៅនៃចុងដងនោះហើយយើងសួរថាតែយើងបង្ហូតដើម្បីអីដើម្បីបោជាចំពោះពុទ្ធព្រោះពីបរមរាងខាងដើមមកដូចជាសម័យពុទ្ធកសបៈក៏គង់មានពុទ្ធបរិស័ទនៅក្នុងសម័យនោះគេបូជានៅព្រះយ៉ាងណាណាដូចជាខេមកៈសតិបុត្រដែលជាត្រូវជាបងប្អូនរបស់អនថបនិកៈសតិបានរូបល្អរូបស្អាតដោយសារអានសំបូជាតុងប៉ុន្តែគាត់ប្រើទឹកដីវត្តណាខុសទំនោរថាសតិនេះកាលពីសម័យសពុទ្ធក្នុងពលិមកសបៈពេលនោះគឺព្រះជាម្ចាស់លោកព្រះនិព្វានបាត់ទៅហើយនៅតែបច្ច័យដីស្រីរកធាននៅពេលនោះគាត់ក៏យកមាសទៅខែធ្វើជាតុងធ្វើជាតុងមកគូហើយគាត់ដោតនៅច្ចែកដីហ្នឹងទៅនៅច្ចែកដីហ្នឹងទៅហើយគាត់ប្រាថ្នាណាទោះគាត់ប្រាថ្នាខុសទំនោរប្រាថ្នាថាទៅក្នុងអនាគតជាតិឲ្យតែស្ត្រីឃើញគាត់ប្រមាណឆ្លាញ់ទាំងអស់ប្រាថ្នាអញ្ចឹងហ្នឹងហើយតាំងពីគាត់សរជាតិមកកើតជាធម្មកសតិបុត្រនៅក្នុងសម័យពុទ្ធដែលគេត្រូវជាចារអនថបនិកសតិគេត្រូវជាបងប្អូនត្រូវជាកូនចៅនេះគាត់ស្ត្រីឃើញបានទេយងឃើញបានតែឃើញឆ្លាញ់គាត់ព្រោះគាត់ដូចមាសស្អាតអានសំទុកនោះគឺធ្វើឲ្យគាត់នេះត្រូវទរណកម្មអាសាបញ្ហាកម្មគុណបានខាងក្រោយមកព្រះកនុប្រុសរួចចាក់អំពីទុកវេទនាបាត់ទៅទៅនឹងពុទ្ធបោជាដំតុងពុទ្ធបោជាប៉ុន្តែយើងធ្វើតុងពេលនេះយើងកុំប្រាថ្នាឲ្យគេស្រឡាញ់ធ្វើអីយើងប្រាថ្នាដើម្បីឲ្យអស់នៅអាសវៈកិលេសគឺកិលេសតណ្ហានេះគឺថាជាវិច័យនៃការត្រាស់ដឹងនៅប្រាសនិព្វានវិញព្រះពុទ្ធបោជាមហាដៃជូអ្នកបោជាពុទ្ធមានដៃជាច្រើនដូច្នេះចង់បញ្ជាក់អំពីកម្មដ្ឋានមួយហៅពុទ្ធានុបេកម្មដ្ឋាននឹងយកអារម្មណ៍ហ្នឹងហើយការដែលយើងធ្វើຕົកមកខ្លួនគឺយើងយកអារម្មណ៍ត្រង់នៅគុណពុទ្ធណាគុណពុទ្ធយើងបោជាយ៉ាងណាឲ្យចំទៅនឹងបានគឺថាចំណាយប្រាក់ដែលរាប់លាននេះនឹងខ្លាយទៅជាបញ្ញតិនឹងខ្លាយទៅជាកំណត់ប៉ុណ្ណាហើយបើសិនជាយើងដាក់ចិត្តមិនត្រូវទេប្រហែលជាតំណងចូលក្នុងអជាកតៈកុសលក៏មិនមែនអកុសលក៏មិនមែនជាអជាកតៈនឹងក៏អាចមានដែរឬក៏យើងដាក់ចិត្តមិនត្រូវទេវាទៅជាកហៅទេវៈបោជាទេវៈបោជាចំពោះទេវៈណាទីពុទ្ធិយ៉ាងន័យថាចំពោះអីទេផ្ដាយបារមីអញ្ចឹងទៅទៅខាងនោះបាត់ទៅឆ្វេងទៅវាមិនចំកន្លែងព្រះព្រោះរឿងដងតុងនេះនៅតាមវត្តនានាច្រើនទៅបញ្ចូលរឿងហ្នឹងទៅបញ្ចូលនឹងតាមខ្ញុំកណាត់ស្មារតីដឹងមកគឺធ្វើដងតុង
ច្រើននិយាយធោះក្នុងធោះក្រៅឬក៏ច្រើននិយាយថាអីបងបត់អីបារមីអីទីប្រើធ្វើឬក៏ធ្វើទៅដើម្បីជំនេះជំនុះច្រើនភាគច្រើនគឺចូលចិត្តអញ្ចឹងអានោះបើយើងនិយាយពីការចំណាយប្រាក់តែលើលក្ខខណ្ឌហ្នឹងគឺយើងមិនសូវបានបន់ទេមិនសូវបានបន់ទេបានបន់មិនច្រើនទេព្រោះវាមិនចំប្រពុតហើយយើងពងាកចិត្តយើងយ៉ាងម៉េចចំប្រពុតព្រោះដងតុងមកគួរបកការឡើងមែនការឡើងដៃម្នាក់ឯងមានញាតិញោមពុទ្ធបរិស័ទគេចូលចាប់មគ្គផលគេធ្វើបន់ធ្វើទានរួមជាមួយអញ្ចឹងយើងនៅបូជាយើងនៅចូលបន់យើងដាក់ចិត្តតាមមកយើងដាក់ចិត្តថាលុយមួយរៀលលុយ100 1000 10000ហ្នឹងសូមបូជាចំពោះព្រះកសាងដងតុងហ្នឹងដងតុងដាក់តុងដើម្បីបូជាចំពោះព្រះហើយពុទ្ធបូជាហើយព្រះពុទ្ធលោកមានពន្យាម10គឺមានអរហង្គសម្មាសម្ពុទ្ធោវិជ្ជាចរណសម្បណ្ណោសកតោលោកវិទូអនុត្តរោប្រតិមសារថេតថាទេវសនំពុទ្ធោភិក្ខវេនេះ10ព្រានយើងគិតមិនទៅនឹងឲ្យចំអរហង្គប្រែថាព្រះអង្គឆ្ងាយចាក់កិលេសតណ្ហាលោកអស់កិលេសព្រះមានគុណនឹងកហវិសុទ្ធិគុណពុទ្ធជាម្ចាស់អស់កិលេសសម្មាសម្ពុទ្ធោលោកត្រាស់ដឹងនៅធម៌ដោយប្របីកហើយសពយុពុទ្ធដោយប្រងឯងឥតមានគ្រូអាចារ្យណាបង្រៀនឬក៏ដឹកនាំបដៃផងឡើយលោកត្រាស់ដឹងដោយផងឯងវិជ្ជាចរណសម្បណ្ណោលោកបរិបូរដោយវិជ្ជា3វិជ្ជា8នឹងវិជ្ជាចរណសម្បណ្ណោសុគតោលោកមានដំណើរល្អយើងនេះធ្វើដំណើរទៅកាន់ពលពៀននឹងព្រះអង្គពន្យល់ថាអនុត្តរោណានុត្តរោអនុត្តរោព្រះអង្គប្រសើរដោយសីលាតិគុណឬក៏សមាធិគុណបញ្ញាគុណវិសុទ្ធិគុណលិះលែងអំពីមនុស្សដទៃពរសត្យមសារថេព្រះអង្គដឹកនាំបរិសុទ្ធត្រីធ្វើដំណើរទៅកាន់សិលពានបានពីអ្នកទូមានពីម្ដៅដល់នោះទេផ្ដាសត្ថាទេសនាសត្ថាទេវមនុស្សសានាំពុទ្ធោព្រះអង្គត្រាស់ដឹងនៅចតរារិយសច្ចមានទុក្ខសច្ចសមុទ័យសច្ចនិរោធសច្ចនិរោធសច្ចភគវាទ្រង់ខ្ជាក់ចាននភពគឺព្រះអង្គមិនត្រឡប់កើតទៀតឡើយនេះប្រពុតលោកមានគុណ10អញ្ចឹងយើងបូជាព្រះគឺយើងនាំគ្នាសូត្រពុទ្ធគុណរឿងបញ្ហាតុងនឹងដងតុងនឹងគឺយើងតែយើងច្រឡំឯវេទៅលើប្រសងឯអត់ចំឯវេទៅលើប្រសងអត់ចំគឺយើងបង្វល់ទៅលើប្រពុតដូចយើងធ្វើវិសាខបូជានេះវិធីពេលហ្នឹងដែលយើងត្រូវវេហ្នឹងវេយ៉ាងម៉េចធ្វើដូចជាវិធីដែលយើងយកទៀនធូបធ្វើវិសាខបូជាណាវិសាខបូជាឬក៏ដូចជាមាឃបូជាហ្នឹងគេយើងរៀបចំភាសាខ្មែរឬភាសាបាលីយ៉ាងណាដើម្បីរួមគ្នាថាបងប្អូនទៅលើកឡើងចំពោះប្រពុតនេះវេនេះវេដងតុកនេះនឹងវេតុកហ្នឹងបានចំបានបន់ជ្រើហើយបន់នឹងឆ្លងចំទៅក្នុងណាត្រង់ចេតនាយើងបានលះលែងនៅស្រស្សម្បត្តិនេះបានប្រគល់ទៅឲ្យព្រះហើយយើងសួរថាប្រពុតជាម្ចាស់លោកបរិណពានទៅអស់2546ឆ្នាំហើយនៅពេលដែលយើងនាំគ្នាកសាងនៅគ្រឿងសក្ការៈមានដងតុងជាដើមនេះថ្វាយព្រះតើបានបន់ដែរឬទេហើយព្រះនៅណាអ្នកទទួលនៅត្រង់នេះសូមយាតយងជ្រាបចុះថានៅក្នុងចំពីមានកលដ្ឋតិបនីមានសេចក្តីមកកលែងបញ្ជាក់អានេះគឺជាភាសារបស់ប្រកាសទេវរាជរបស់ព្រះអង្គគេហៅអ្នកឃើញផលពិតកាលនោះគឺព្រះអង្គនឹងនៅឋានសាវត្តិហើយមានទេ
เทวดาศรีมณะชมนียสัตตกะเทวดาธิดาสัตตกะเทวดาธิดากาปิดามกบชิดนู่คือเพื่อเลี้ยงนั้นจะประกอบรับก่อพอเรื่องจำเลี้ยงแก่ก่อพอเรื่องให้ปานสุธามเลี้ยงเทวดาดาวจำรายตาเลี้ยงเพื่อดำน้ำมากันตินี้ดำใบประหยัดไอหายเป็นเรื่องเทวดานก็มันโพธบอพระสกัดเทวีตัวบุญคุ้มมาได้คือการดำใบมอบอำราสกัดเทวีมาเจ็บบ่อสัตว์เด็กน้องชันตาวตันมันปานสวดทานเดียดแบบมีรูปสานเดียนสังเดียมแก่เดียนฟอนเดียนโดยจัดการหนุนดวงเตรียมรับเตรียมเสสะปอยจังตาเดียนเธอบันไอมันเลี้ยงตูทำบอปตองตูงคุ้มอันเบียนถึงบนในจราเทตูงคุ้มการในเข็มนกมนุษย์นกคือการนกช่องตกโกลกับหายดักกรอคำศัพท์คือตะฟึกยมบำราตะโกลเปลี่ยนมวยหายดาสมัยไงมวยกีน้อมเนื้อถึงบนกับหายบนไปจบเทียนจำเปรียนนี่ต่อตามมาแจกได้ตะก็ไปจบเทียนบนจากบนไปจอดเทียบเปรียน้องมหาเจดได้กระไรระกเทียบเฮ้ยตุ้งตุ้งคมน้องอ่อนเบียนไซยาตะโบเชี่ยเมียดาตักแบกการดวงไฟใบจองโจกไฟตักแบกการดวงไฟทำใบยาตะโบเชี่ยเปรียเฮ้ยกระพงตะการการนั่งจอดนั่งบานรอเจดได้พองคนจัดตุ้งคมนั่งนักดาวกดนักดับกุฏเชียงจ่านักดับกุฏกุฏดาดาได้จัดนั่งเบี่ยมูลมูลตึ๊ดตัวเบียนเบี่ยคู่มือกายกาโต้พอมาตรมกาก็รัดมาบกตุ้มกุ้มหายกับยมกันนานี่ตุ้มกุ้มก็อ่อนยุบหลับติมรูมอมาตายจะติดดาเด็ดขาดนี่นี่ส่งสกัดติวเรียชรีบบ้านประอันหลอนมอดหลอนฝ่อหลอนไถ่ประพุทธเชี่ยมจังประกาศเกี่ยวปัญญาแท้มหาปัญญาแท้บกโกนากดน้อยจอมปันนี่บทตามจะนำมือเต้เคยขานรักจนนาได้เมื่อสติเจ็บฟ้าจมพวกเปรียบให้บางบังเอาในสักการะโบเชี่ยจมพวกเปรียบเนื้อเปลือกอองกำพงคงแช่ระเมียนในร้อยคือเมียนในตะกำพงจะเมียนชีวิตรุ่นหนึ่งใครให้ปองโจกันเปลี่ยนเปลี่ยนแต่ให้ใดได้เมียนพร้อมแต่อาเทพิษไม่จบน้ำแก่ใดบกโกนาได้เมียนกาโบชีกาปองตรงนู้นใดเปลี่ยนเปลี่ยนแต่ให้ใดเมียนจัดสมาธิบานพาสมาธินี่สมังจัดตั้งสมัยพลายสมังจัตตามิจัตสมาธินี้สมัยพลายมีพลังสมาธินี้เนี่ยนั่งนั่งดักนั่งกับปีมีหลักติปนีโยมพยานิสังโบชีจมพุกเปรียกายพุทธโบชีโดยฉะนั้นปีนี้คือเย็ดโยมพุทธบวชสัตว์บาหนักเนี่ยก็สามดอกตรงหายมันสลักตรงเตียนดำใบบงโทษโบชีเปรียจังยังกลัวแต่เคยจัดยังยังน้าอ่อนยังสามทีเพียบเราเปลี่ยนเนี้ยทำไปโบจีเปรตโบจีเปรตเนี่ยโจติดเนี่ยโจจันยังน้าไปยังโบจีเปรตโดยเจ้าโบจีเตียนทุกทีการดักน้องไงสักโบจีหรือก็มีกับโบจีได้ก็มาวิริยไปจัดเป็นสนองบัตรจังบาลดักน้องบับสลบมาเยอะตั้งไปจะนอนมาจะนอนมาไปดำไปดำไปกลางฟื้นไปทีวีเวรนั่นคือจิตวิธีสำคัญมุ้ยคือปุตตะบอสัตเนี่ยฟื้นนั่นคือสลักจัดในสลักจัดสลักจัดรังรวมกำลังนี้ปรองนี้เปลือยเปลือยนี้คอยพาตามไอจ่าสมาคนี้เนี่ยทาตามลูกจ่าสมาธิให้บังเอาจิตเตอสมาธิให้โบเชียบสมาธิได้ประจักษ์
จำบานตะเพกเธอบนคล้องคล้องในขนมเป็นนาฬิกาสังหายแล้วก็สังหายจำเธอเกี่ยวคล้องเกี่ยวเวียเวียให้เกี่ยวคล้องนี่เพื่อเธอเวียน่ะเวียนั้นมีในทำไมเวียขนมตีนั้นมีในทับบงวัลนะบงวัลบงวัลปียืนปีนั่งแต่ดอกยังมันในทาระบองนี้ยืนสางสองโดยจะดองตรงมาคู่ยังยืนบงวัลลำปียืนเชี่ยมจ้าอ้อยแต่เชี่ยระบอกกดเวกตตะลือหลุดสองบงวัลเสนาสนาเตียนในยืนเชี่ยมจ้านี้ยืนประกอบต่อหลุดสองหลุดเปล่าเปล่าคือสลาคือเพียคือไทยคือไอ้กูด้อยอ้อยเจ็บเฟอร์แล้วบอกสมมติพอขนมวัดมายังเธอยังเวแต่ยังบุ๋มวัลเธอพอคนอ้อยบางเธอไอ้บางลดเตจิ้วมาจักรอบหายมาจักรูปฟันนี่ตามสมกุฎกาตกดักนุ่งเปล่าเปลี่ยนตามปีในเวนั่งยืนในทับบุ๋มวัลเลยนะให้เกียรติธรรมบ่งวัลนั่นคือยืมบ่งวัลเองบ่งวัลจัดเตี้ยกำอ้อยจัดนั่งเวลกำมอดรับบริจัดนั่งเวลผมเวลตามเนี่ยนี่ยัดนั่งเมนเทนยัดเลี้ยชายืมเวลตายไปนั่งจัดยืมเวลอัดเวลตามอัดเวลตามเลี้ยชาไอเจ้าเกียรติธรรมมันเวลตามนั่งอย่างไม่เต็มให้จังไปเจ็บไปใส่จัดมาบางในท่านับไปได้ยืมเวหายจัดยืมเหมือนนั่นจะประกอบกับการถ้ากัดคล้วนเวียเคล้วนตลาคล้วนดองตรงคล้วนอะไรพอมอ้อยลงเธออิสระเพียบเองกระเตงในกระเตงคล้วนในจานคล้วนในเมียนอ่อนมวยในเมียนอันอ่อนอ่อนเยอะอันในกระสานกระเตงกระเตงลงมาร้อยกว่าน้ำใจกระเตงมวยประมาณได้ตะเป็นดับน้องจัดเรียนท้าจานดับเตมป้อนเวเวสไลฟ์ปันใจจานร้อยบาทจัดนั่งสนะจัดเนี่ยจัดเย็นนั่งอัตตันบวบลเลยเนี่ยจัดตอนนั่งอัตตันบวบลเลยพวกคณะจึงเวเตอร์ละบ้านนั่งเตจีกรุปพรนะเจนภาษาเทียนนะแต่จนกับใบเปล่าเปลี่ยนตูเตอร์จังยังมีแต่จะนำตรงมันช้าจนก้าวไปนั้นกิจใจบัตรแล้วไปยังตึกใจกลอยกิจใจแต่ฉันยังตาตุ่มร้อนแต่สายยังจะไม่จัดรอบกิจธรรมนั่งประหยัดอัดจัดนั่งเบลตามมวยเลยให้มาจากมาเทียดก่อสร้างให้ในจบจากความเกิดอยู่เกย์ชวนก็ปิดบานนะจุดการเหมือนเบลนะจัดใจก็สร้างให้ดักชั่วดักชั่วสเตย์ชั่วสเตย์พลาตกจาตกจำนาตกอารมณ์คลาสก็เตยชื่อปปทอชีพอารมณ์คลาสก็เวเตยชีเรื่องติดใดกำนันอารมณ์คลาสเตยชื่อปปทอสำหรับชีพหนึ่งศาสนาอันเดียนไหมในเป็นนาคอสร้างหัวจังเต๋อเยื่ออันดาบได้ช่วยเยื่อหมอแต่ลูกชายในกาวัดลูกตะเตะดับบ่ยื่อเตรียมเตี๊ยดดับช่วยครูนยื่อกรมเตลอดบ่ยื่อวันใดจะจมแก่ละบอดหนึ่งเตี๊ยดได้เอาแต่เตรียมเตี๊ยดดับช่วยหนึ่งตกอ้อยพระองค์ยิ่งชายในกาลูกแน่นนักเคยหนุ่ยลูกช้างชนะได้กดระบอดสัตว์ช่วยกอคอกอกงอกัดตังเดือดเสียจัดฟ้าก่อสร้างไปเฮียมวยกัดมวยสลามมวยดองตรงมาคุ้มรีกัดโตมวยจังยิงกูระนอมนี่กัดจมวยขณะกรรมการยิงจ่าชุดตกดำใบเจ็บวัตสักเจ็บปัปทอยจิตมังศาสนาตกจะเกดำนาคนใจจอนตรอยเบื่อเคยจังเดือดเสียต่อนี่นี่เกิดเตะตาชุดในกิจก่อสร้างเนี่ยเบียนดองตรงคู่ใจกระถึกกดมวยเคด่านหนึ่งนะนับเคยจังอันนั้นเตยกับปอปทอยเกี่ยวศาสนาองค์การได้หนึ่งบทแต่บทสมเด็จยืนอันบานกึศดาวกับนางเต้เ
ยิ่งสังวานแต่ตามชั่วโมงแต่ซอมตามเตรียมเตี้ยดาชั่วโมงกูปอบมากระโน้นเตรียมเตี้ยดาชั่วโมงลายเกียนสกอลชั่วโมงจงการตัดตกแต่เอื้อมนั่งนั่งบอกตัดจัดยิ่งไปชั่วโมงยิ่งจะเลื่อนปัญหาชั่วโมงได้จงการคำตั้งลูกอาจารย์ตัดเสียโดยอาจารย์ลูกเวกามีวิจารณ์มุคลิกกัดบานกัดบานจะลำบากที่จะกัดบัดกันกระดาษตัดเสียต่อไปยังเตรียมเตียงสามดอกช่วยยังเคยโตจัดตอนโตจัดตรงไหนได้เวียนน้องไอ้ขาดบดดาวเมื่อเคยช่วยเกี่ยวช่วยอันวอดโตจัดวอดนั่งเล็กใจโฉลเล็กใจจวนน้อยวัดนั่งอ่ะเพื่อแต่เล็กใจโจ้เล็กใจจวนนั่งเกิดตัวบนอัดอ่ะบางเย็นโยมนายชลอยใส่ไอ้ปนตุล้อปนไอ้ชลอยใส่ตาสักนี้จะว่าจะชลอยทำแมนบนที่จัดจังอยู่ประกาศประชีจังปนไอ้ยังอะไรจะกรมเรียนจัดมาเป็นจังตะเทียนต้องไอ้กระทำชั่วยึดดังสัตว์เลี้ยงมาหน้าดังสัตว์เลี้ยงดังสัตว์เลี้ยงเลยคอสร้างให้เป๋เปื่อยตะกินลูกจับจับมองอาเรียนกระติชมวยสองลูกจานลูกจานกระนักกรรมกายจานจานหนึ่งเรื่องนับปองเรียยืมมาจ่ายเทียนกับยืมจังจ่ายจ่ายเทียนยืมบุตรเทียนบอกยืมในวัดแต่งลูกจ้าจากโยกรมหรือวัดประกอบลูกจ้าอันนั้นนี่จำไว้จำปีเรื่องเวเนี่ยหรือบังวัลตาโยบังวัลวัลตาแมนเตนไหนเราไปยังในเตียมเสียเรื่องขอในใจกันนะไปยังในเตียมเสียบังยังเศร้าไปเติมบานมาร้อยเสียในพระมหากรมีดจับมันในธรรมหาธรรมไทยที่รอและกึศมองในสาจัดและมันเติมมันต้องอ่อนไหลในสมุกสมานและสมเรื่องในเตียนเรื่องฝืนจัดมันตรัยในขนมสมัยพระพุทธเจ้ามาจัดเรียนประกอบสุไทยมุ่งมั่วปฏิบัติไทยสุไทยนั้นอาจเรียนก็ท่านสัตย์ไทยนี่อัดเยียดตึงเยียดติดมันไอ้ไอ้ก็เธอสุขสัตย์ไทยปันตายชีวิตเพื่อรวมนั้นไม่จะเวตนีก็เข้าไปในจองก็จะตัดจุดตัวของฉันอัดอ้อยเมียนตนาตะดำใบก็ดำตะดำเชี่ยหรือเปล่าสักใบจะเคลื่อนก็เข้าไปจองก็จะตัดจุดทำไมบ้านฉันก็จังงันก็จังงันคนละจะสดายเดี๋ยวติงไอ้เดี๋ยวติงกับเตียงจานสดายเลยนะกับมาจ้าไอ้ฉันกับบ่อจังคอแล้วดักเตียงมาจานเนาะข้าวอายระบักก็คนละปนัดจังมารอยก่อนเย็นติงระบักไม่ก็จะสดายจังคืนกี่ลอจังจังลอนะปันนาสมัยจะตัดติ้งเห็นติ้งจะตัดสดายเลยเนี่ยเติมมุกวัดสลักนาวแต่ริเจียทองเคยกินมุกกันนับลอลอจังแป๊บปันเห็นติ้งสดายเลยรับตบก้นรับจักเคยกี่ประรับไม่จังจังนะปันดับไปถึงไม่ทันติ้งสดายเลยเนี่ยดังดับสดายย่อสดายนั่นหว่าบายโหสีกูสดายสีกูสดายสดายโอ้สดายสดายจังหวะเฮ้ยขึ้นคนมากรอบสอบอาเตียนเฮ้ยดับกวาดสดายสดายจังเตกวาดจังเตกวาดสลับเติมสลับเติมก็เติมดึกจะเวตันีแกมันตอนสลับรัวกระดาบกระดวกเวตันีคือจะใช้ตาเหมียนสีไอเอ้ยดาวสลับเติสได้ประเซนตีนะก็เติประมลยกตรอบนั่งต้องออกยกตะดับแบงนึงรู้รอบคนขึ้นรอบเงียบขึ้นนั่งกลัวอะไรนะไว้จังเติชีพบริจตรอบยกรับตะดับ
นายจะรับประดับเปิดเผยเชี่ยบริจิตต่อได้จังใจประเต็มติก่อนตอนนั้นเคยเรื่องนั้นเหมือนด้วยเยอะมันออกจากเดี๋ยวไม่จะไทยก็เยอะเรื่องนั้นฝ่ายเปรียฝ่ายเปรียจะสู้เปรียตัดดังสู้เปรียไอ้ตาจะสู้เปรียจะทำบ่ปัดมหาสัตย์นี้ได้สลายสลายจังมันแม้นแต่เทียบนั่งเทปเปิลเทียบได้จังอ่ะรวมจังรวมในแบบนั้นเปิลเทียบให้ให้คนสัตย์นอนยกเราจะมาสัตย์แต่เพื่อเทียบหรือจะตรอบนั่งเบียร์เปิลเทียบนั่งได้เปิลตอกได้ที่พอปัดพอมาจากไทยนู่นไม่จำปีไอ้ปีเจ็ดหมดมาบ้านจังบานบอกปัดมหาริกาไปเจียนมนต์มองก่อนนี้มันกาจีสระจนมาเนี่ยจะให้จนนักเบียนบรรดาสัตว์เราสมัยไงเมื่อช่วงนั้นปัจจัยกับพุทธปัจจัยกับพุทธมาบ้างโลกตะบันบาทเนาะเราส่งบาทบาทเมื่อคืนอ่อนเบียนบายได้จังหวะการเจ็ดแฉกฝ่านักเตยนั้นฟ้องบันบาทบ้านมันก็จะปราบคนเปลี่ยนใจมาเชื่อมจะปราบคนดักบ้านลูกเธอจะทำปฏิลูกเต๋อจะปราบเต๋อที่จัดใจบ่ายตกลงจมไม้ให้ความกระเพื่อดำน้ำใจในทางเราเธอมันบานจะดักบ้านคนไหนเต้ตอนวันนั้นเชื่อมจัดตรอมน่ะเชื่อมจัดตรอมเฮ้ยตอนเราไปจังเตยประคนนุบานใดบานใดเธอบอลจังเลี้ยบายน่ะมาบานเนาะหายดักสัตว์บันไดตะคอยจนแจ่มใสสัจเชียนสัจไอ้หอยชงันชงันยางตะแก่เธอบันมาดองงี้บานจูบเด้สำนักเรียนในตะเพียบแบบนี้ยมได้เคยผ่อนแล้วบานจูบพ้องบานเบียดเตยประทบก็ไอ้ฟีบันเดียวกันบานเธอบอลพ้องเธอออกได้มาลองนั่งประคนไอ้ตาละเปิลคือจังใจนะคือจังใจจนลำบิ้งก็สมบาดบาดมือคนดักบายให้นั้นดักบายก็คือบายนึกเป็นบายมาหกชงันชงันก็สดายนะหมอนี่นี่กับจับตายเทียบอีสดายเนี่ยนะชงันก่อนก็เลยคือเทียบตั้งหมดช่วยหมอนเออสดายบายบาดนี่สัมนาอังลิบานบายได้ชันสบายชันได้สังอับเบียนเธอกลางนี่เองบริษัทยานตกบายชี้ชัดเงียบไงนองโปรซาไอ้บริษัทยานตกไอ้กรรมก็เพื่อจำนายเนี่ยคือซีกิตกาไอ้จำนายโลกเงียบบานไอ้ที่ตะเกียนไอ้ชันไอ้หมดสังโกชื่อตนาบัตรนี่การจับขาดการจับสดายเนื้อขอเนี่ยจัดสนายฝันนั่งบักกายจะสุดท้ายเมียนซีอ้อผมเปิดเชียงเมียนซีเท่เนี่ยเมียนซีนั่งไปหายจีจังดังบักกับปีหายจังเมียนซีซ้อมเมียนไอ้กับเมียนซีจะสนายสนายมาถือบอลมาซ้อมสนายทางจังเวเวมอ่อนตรงวันเตอร์กับจอบกับเวลตลอดไปไอ้ดาลเฟลจังเตอร์บานเปรียญโพธาบอกกฎมหาริสัตย์นี่บันจักก่อบันทำไมกับนี่อะไรสลับเตอร์จะการระบายภูมิบัติหายเนี่ยเรื่องนี้จำไปจำคือเรื่องวิเรื่องบังวันนี่บังวันนั่นคือบังวันพลายจัดทองก็มาได้ยืนคอนมายังทันเตอีมังก็เด็กจังการิฟาอิทิลิฟายต้องการทาปะไหลปะไหลจัดเยื่อออกกระทองผมก็เลยออกนะบ้านเพราะไปยื่นเยื่อมาไปเพี้ยกระซอบซอบเต้ด้วยจีเฉาสลายตั้งเยอะไอ้บ่เอาลูกออกนะเฮ้ยบานไอ้หมูวิ่งสลายก็ไปออกแท้โยบานไอ้บ่สลายโยบานทองแล้วบอกตะเกียงลูกหัวจะเฮ้ยในสลายไม่เพี้ยบ่ตัวสลายก็โยบานนะปะไหลจัดต้องกระโถนักลักดังยังไงปนจัดมือโคจะมองจัดมือโคไอ้ทำสลายได้ปนดำเมาน้องสลายเราสลายเฮ้ยปนดังเดี๋ยวสลายเข้าไปนะในจัดน้องมือโคนั่นคือจะเรียนความเฉียด
จัดมันคนตายไปยิงนอนเนี่ยกัดไปจราจรไอ้สังกัดจัดได้ต่างๆไอ้สังกัดไอ้ยอมยีไอ้ปลดลุกไอ้ปลดเละไอ้บักไอ้ฟื้นอ่ะจังปางเกิดเตียนนั้นดุจใจเมียนไปหนักเมียนสมัยเตียนสหายเตียนเตียนสุดเตียนเนี่ยเมียนไปหนักนั่งเมียนไปหนักแล้วนั่งกำลังจัดมาเมื่อเธอขึ้นจัดเปรียบเทียมจัดลูกอ้อยปนตุจัดกรานอ้อยดำไล่ตะลุยจัดกรานเชียงดำไล่ก็สมัครนั่งกาเสือเตียนนี่อ้อยดำไล่คือถ้าอ้อยดำไล่ตักจัดต้องกรานในน้องสมัยนั้นได้ยิงบ้านฟื้นเตียนเลื่อมปีจัดนี่แหละบอกเลื่อมปีจัดมันทาทำไมมันทาจัดเลยเอาแต่ยิงมันเขียนปลาแล้วบ้านกรอกำรอนยิงมันปลาเตียนนั้นลูกจัดเตียนสมัยเตียนเตียนจะเวียนเตียนเตียนพวกนั่นบ้านนั้นคือถ้าเอาแต่ได้จนเชื่อมจัดระบาดนั่งยมบ่มร้องตกโขกหรือก็ระบาดนั่งยมบ่มร้องตกไฟสั่นหรือก็จูนเวียดนามไปได้หรืออิสราเอลจูนนามเมื่อเปรียบเคยสามนาเคยเปรียบเคยจะบุกน้องศาสนาเคยจ่อบันมาได้ประกาศนามเมื่อให้ตัวสกัดเลี้ยงบังระบาดให้บังวัลมาการดกสั่งหนึ่งไอ้ท้าวสามัยเตียนเนี่ยเตียนนั่นไทยตีปีสหายเตียนเตียนสมาหนึ่งจัดสมาหนึ่งกำหนดตกโดยเจตสำลังจังใบมาชนังใจมีรูปเขาสมาธิปราสมาธิยิงตาระบาดนาตะกินโรคระบาดหนึ่งเขาระบาดนาตะกินโรคระบาดหนึ่งใจสมาจัดมันสำลักสำอางมันออกจากนี่ก่อนจัดปนังเสียหม้อสหายเตียนเขียนบาสันอีกจัดเสียมวยกับรักเตี้ยแล้วบ้านนั่งยืนอัดปลาด้วยพวกพี่มันดาวคลายยืนยืนซ้ำตักซ้ำยั่วซ้ำบกซ้ำบอดหนึ่งปลาหายอ้อยแล้วบ้านนั่งเตยเจียเตี้ยเนี่ยแล้วบ้านนั่งเตยเจียเตี้ยแล้วบ้านนั่งเตยเจียเตี้ยสุดเตี้ยเปลี่ยนเนี่ยเตี้ยสุดเตี้ยมันทำอ้อยตะบ้านก่อนแล้วบ้านน่าได้ยืนมันปลายังมันปราบยังมันสมานของไล่จัดยังบ้านคลายใจเกียรติสุขเกียรติให้กาอ้อยพังกาได้ยังเปิดเตียนระบาดลึกอันนั้นจะเติมจัดปีเดียดให้สักสังขารดนั่งอสังขารดอสังขารดบานในทางนักขึ้นเคลียมโบเชียบเคลียมนั่งอ้อยพอจอนทำให้ละหักให้จราจรบาสันจะนึกเคยในตาอยู่ตามันเดือนมันละอ้อยพลอยยืดไข่ตักแล้วสมเด็จเตียนมวยเทียบตามใบเป็นเจ้าอมเปรือกับรัดจัดนึกน้องสมัยเปรียมเมียนเปรียมมันละเปรียมมันไหนมันเนี่ยหายโจเลซาเดจัดเปรียมเปรียมนั้นก็เหนียก็ปีเนี่ยได้ผลนักเสียสละต่อกรอระบาดเวทนีรักษีจิงจำชีวิตบานปรักกรอนไปปรักเบื่อเธอละไงละเงี้ยบานละเงี้ยเทียดเวียนก็สำหรับบ่มรองตกไงใส่ไอ้จะเวียนใส่สำหรับสี่นั่นมนุษย์ปีนี้ประสมปุตใบคือประพ้นเวียนสมปุตเสียมวยได้เวียนสมปุตเสียมวยรีไอกับม้ารงกายคือมีแต่หุยจังบัตรจิตใดย่อมร่มคือบัพนเตลแรงส่วนนะบัพนร่มก็ได้เตลแรงส่วนในกรอมลับไปยังกระตือสับไม้ยังดื่มจนลองนั้นจะผสมเตียนที่กับมีข้าวนี้กอดน้องกรอกรอดอกหนักนะกรอนะโดยดอกกอดกรอจังกอดกระทางใหญ่อะไรเจ้ายืนกรอลำบากเวทีนี้นั่งมองไปยืนแบบเวียนบอลจำยืนกระปรังถือบอลถึงซ้อมบอลในจานในใจย้ายเกียรติปนตายยืนเวียนไอเทปบอลเตะบอลแบบเวียนซ้อมใบจำยืนละไอตับคอติสนาหยบบอลน้องเปิลไงยัยจะตับคอเนาะเหน
ยมเลิกเสียยกสะพดหนึ่งเตยรมเตยให้จะสับพอเตยดาวไปยกเนี่ยจำเสียมรองดอกสะพดแต่เตียนเดียวอมกายนักจำรองยมจะสับทองรองจะดาวเวนเนี่ยไปสับไปยกประพลสับไปง่ายเออดาวไปจำเตยดาวไปจะสับทองจำเตยจะตัดไงเมื่อพระพุทธเจ้ามิจฉาตรงปฏิญทอดทิศนะในยมเปียในสร้างเบียนหนึ่งกรอบกรอบมองปีมันเฟื่องเตียนเบียนมองปีเฟื่องบันเชาเฟื่องเตียนเชาบัลลภีบัญญัติปีการตรองการเบียนเจียนนี้ในสาปปีอมปีอัตติปิเจียนเปลี่ยนนั่งกุศลจัดชราสาจังโบชีวัดทศดอกเปลี่ยนแต่มันดังบางไอ้เมื่อถึงเจ้าอภิเษกเคยจะสะพดหนึ่งส่วนนี่กรอดาวนั้นเดิมเจ้าเบียนกรเดิมเจ้าเมื่อสะพดไอ้เมื่อเตยวัตถุไอ้จำเบียนหนังชายมาอันชายอันไหนเมื่อสะพดตะเพียนเรียนเลยสระไม่ช้าเวอร์เวอร์ดาหรือไม่ส่วนบัดจังบัดกรอยันนั้นเจียนบนมันเชื่อเตียนและมันเชื่อในกรอบบัดจังเจียนนั้นก็เชื่อเตียนหมดก็จะสมพุทธนั่งกระเทือนเตียนปัดไทยเทือนเตียนเล็บบังปัดไทยดาวกระเตื้อสาตะการจัดมวยมาก็จวนจัดก่อนนักเคยหนาวอันเมื่อเอาสมพุทธนี่เตยส่วนอันเกี่ยมรักดาวแต่นาสบานแห่งปนไปใหญ่เวียในเปลี่ยนนอกเกี่ยวสตรีเลียนเปย์นาเจนแต่กลายเบิกส่วนสตรีบาจังจัดนั่งอ้อยมันอ้อยอ้อยมันอ้อยละปอนนั่งบักวิเศษก่อนปนดักวิสุนออกบุญมองก่อนนะฉบังอ้อยมันอ้อยอ้อยมันอ้อยนั่งออกบุญมองจับไปมองผมมือจะมองดำหยุดได้จับไปมองดำหยุดจะมองปีก็ฉบังที่เนื้อดำเนี่ยจัดอ้อยมีแต่มือจัดอ้อยลายมาปอนดำแต่สาเคยมาปนก่อนสระมันตายเราไปมองประมวยพลึ้งบางก็สำไรจัดหาน้าเจ้าสราตัวสราติจ๊อบาสันเจมันถือบนน้องไปดีเตเมียนเฟนาถือบนเตหายกรอนหนึ่งจอนกับกรออันติเจ็ดกรอยติดบาจังเจ็ดนี่เอาแบบกรอเอาแบบกรอนาในถือบนมาดักจัดดักสราย่อสะปดนั้นทมิกในคำทมิกสังกัดจัดยศโบชีพเรียกต่อแต่บาปแม้คนยศโบชีพเรียกให้ก็สลายทางจิตตังเมย์จิตตังเมย์จิตตังเมย์นั่งแปลทางคืออันเชี่ยหายไอ้ก็ใส่ตั้งแต่ใส่ตีใส่ดอกพลอดเลยขณะบริษัทอินทร์อู้สตับก่อนไอ้ขนมเต้นก็เบียนเบียจะบริษัทคือสลายตัดเต้นอีกเก่าสาวกับพงศ์ดับพาติสนาจินวุฒิน้องผู้อามาตย์ทั้งหลายน้องจำนำในมหาชนทั้งหลายดาลือโซควัสไซแต่ชเนียไฮจำเมื่อจำเคยมีนามาจิกูเพียกี้ได้เคยกวาดบังหรือกวาดดาชเนียไฮเคยได้กวาดในตำแหน่งให้กวาดแค่จะสบายได้จังรอมพองสบายนะสบายนั่งเจ๊จำเนียบอกนักก็ประมาเอาตัวสู้อามาตัวสู้ท่านเนตตาตาเปรียบจอตาเจตสัยชเนหายคืออันชเนหายชเนหายบางเคยมีหนังนาจันพอบอปตมาชมชเนนี่แม่ชเนมังคังกลายเต้คือชเนมังคังนกอีชเนทำไมตัวอามาตายอามาชมนี่ฮะก็ในจังโบชื่อสะพดมันเนี่ยตะกินเปรียนึงชุบบังอ้อมยุกจับตั้งที่เมาผมมวยหลังยี่ยุกมันนอนสมาเนี่ยเมาผมมวยก็น่ะอ้อยมันอ้อยนั่นนะพรุ่งขยมเพียปีนักคนตะปนขยมหายนึกจบเดือนสะพดถิ่นไปครุ่งขยมสะพดเสียมวยตะปนขยมสะพดเสียมวยหายกับมาเดี๋ยวร่มใจคือมีแต่มวยพลัดนี่บักจมจังไกรกับปนจมสงอมน้องเสียบักสันจิกับปนจมจังจมเปลือนตะเทง
ខ្ញុំខំតែច្បាំងចិត្តឲ្យមិនឲ្យនឹងអស់ប៉ុណ្ណឹងមកហើយ12ម៉ោងទីចឹងនោះអោចឹងតាឈ្នះចិត្តសាទេចឹងអ្នកចិត្តកំណាញ់ចិត្តមិនចង់ឲ្យនោះតើបើចឹងយករឿងទៅស្វាយស្ដាច់ដាច់ចិត្តខាងអាមាប្រហែលជាគាត់ក្រណាស់មែនទេបើចឹងអាមាឯងទៅយកសម្ពុតពីរគូមកជូនគាត់មួយគូសម្រាប់គាត់ស្លៀកមួយគូសម្រាប់ប្រពន្ធគាត់ទៅយកមកអាមាក៏ទៅយកសម្ពុតពីវាងធ្លៀមយកមកយើងមកដល់ជូនគាត់គាត់គិតថាឲ្យសម្ពុតចាស់មួយបើសម្ពុតពីរគូបើចេញទុកប្រើយកស្វាយព្រះទាំងអស់ទៀតយកទាំងពីរគូទៅបូជាផងបូជាផ្លែអាមាថាបងពុតបងតានឹងឲ្យទៅយកបូជាព្រះអស់អាមាទៅយកពីរឥឡូវពីរគូទៅយក4គូមកទៀតមើលតែចិត្តគាត់ប៉ុណ្ណាយក4គូមកជូនគាត់គាត់គិតថាឲ្យមួយឥឡូវបាន4គូមិនទុកទេយក4គូទៅបូជាតទៀតស្ដេចថាអាមាទៅយក8គូមកទៀតមើលចាំដឹងមើលប្រម៉េចយក8គូបញ្ជូនគាត់គាត់យកទៅបូជាធរទាំង8គូទៅទៀតអាមាត្យទៅយក16គូមកទៀតមើលយកបញ្ជូនគាត់គាត់បូជាទៀតស្ដេចថាអាមាត្យទៅយក32គូមកដល់ទីបំផុតទៅគាត់ក៏បានទុកសម្ពុត2គូយក30គូទៅបូជាព្រះអស់ពេលនឹងឯងស្ដេចកើតចិត្តចាស់ស្វាកើតចិត្តថាអោព្រាបនេះប៉ុនប្រសាព្រានេះបានធ្វើដោយសារអំណាចនៃសម្ពុតមួយរហូតដល់សម្ពុតជាច្រើនបើដូច្នេះអាមាឯងទៅយកសម្ពុតកំពុលដែលមានតម្លៃរាប់ពាន់យកមកបូជាគាត់គូមានយកសម្ពុតទៅយកបូជាគាត់ដោយតាមក៏កាន់សម្ពុតទៅក៏គិតថាអញគួរស្លៀកមកគួរពាក់មកគួរប្រើព្រះយុទ្ធនោះដូចទេយកសម្ពុតកំពុលនេះឯងយកទៅថ្វាយព្រះជាម្ចាស់ដល់ប្រាប់ស្វាយគប់ហើយមួយធ្វើជាពីដានសម្រាប់ព្រះលោកឆាន់ទៅហើយមួយទៀតយកទៅចងពីដានសម្រាប់សំឆាន់ទៅដល់ពេលនេះឡើងស្ដេចប្រទេនទីក៏ធ្វើដំណើរទៅវត្តទៅដល់មើលទៅឃើញសពុតខ្លួនមកធ្វើជាពីដានព្រះហើយទូលសួរតបពុតប្រអងឲ្យចុះសពុតនេះបានពីណាមកទូលគុំឆ្ងល់ណែនឹងហើយបានស្ដេចថាបពុតមហារាជរឿងរ៉ាវនេះសម្ពុតដែលបានកើតឡើងដល់រថាគុណគឺតាមនៈពិព្រឹកនោះដែលព្រះអង្គបូជាសម្ពុតតព្រះមណាច់អូអញ្ចឹងណាអីអស្ចារ្យមែនមនុស្សនេះគ្មានកំណាញ់គ្មានចំមានចំបានទេអាមាតែទៅហៅគាត់មកឲ្យគាត់មកដឹកយកខប់ធីគាត់ទៅផ្ទះតើឲ្យមកទៅមានអីស្ដាច់បូជា100មុខមកមុខ4មកមុខ4មកមុខ4សេះ4ដំរី4ខ្ញុំប្រុសខ្ញុំស្រី4ពួតអស់ហើយ100មុខឡើង400ហើយពេលនោះឯងព្រាបនោះក៏លែងក្រលែងលំបាកគាត់ក៏ចាប់ដីពុនរកទីធ្វើបន់ធ្វើទៀនពេញទំហឹងដែលសាមមានភោគសម្បត្តិកើតឡើងអំពីស្ដាច់តាមសារយៈនៃសពុតចាស់តែមួយគត់ព្រាមនឹងឈ្មោះថាចូលេសាដកៈព្រាមសម្ពុទ្ធព្រាមមានសម្ពុទ្ធសាដកតូចមួយដល់ពេលអញ្ចឹងតែនយមពីវិខោសំប្រជុំគ្នាឯក្នុងធម្មជាតិឡាក៏ដំណើរថាអមលៀនអវសោលោកដ៏មានអាយុទាំងឡាយបន់ឲ្យផលតនហាន់ណាស់ហ៎មិនចាំចិត្តណាចិត្តក្រោយទេធ្វើបន់ព្រាមបានផលព្រាមអស្ចារ្យមែនដោយជាព្រាមនេះចឹងសម្ពុតចាស់តែមួយគត់រហូតដល់បានរបស់4មុខហើយមាន100មុខបាច់តែត្រូវបោជាធ្វើបន់បានបន់ក្នុងបច្ចុប្បន្នតាសំឡេងអ៊ូអាត់ក៏ចូលទៅដល់ទពសតថ្លៃនៃប្រសੰពុទ្ធព្រមក៏បានធ្វើដំណើរមកកាន់អង្គប្រជុំហើយមានប្រាប់បន្ទូលថាមានពិខុសទាំងឡាយអ្នកទាំងឡាយមិនក៏មកដោះដាលអាតគុណប្រាប់ឡើងទៅចម្រើនកម្មដ្ឋានមិនក៏ជុំគ្នាឯឯនិយាយស្ដីបនេះបនោះអញ្ចឹងបានវិខលសន្តបោពុតព្រះអង្គទូលប្រាប់បង្គំជាខ្ញុំទាំងអង្គមិនមែននិយាយខុសអីឬក៏ពីអីដែលនាំឲ្យស្ដៅមកក្នុងសាសនាព្រះអង្គទេគឺទូលបង្គំគួរឲ្យអស្ចារ្យស្ងើចនឹងតាព្រាបម្នាក់ពេលព្រឹកមិញទេ
รอนแต่โบเชียทอถ้าสมพตโตยมวยสกปรกพลายสิกิญญาเมียสมบัติสกต้องทางไหนนี่แต่ละบ้านเปรียบโพธามเรียติโคตรทั้งหลายมันจะอัศจรรย์ที่ตาเปรียบนี่บาสเซนจะกวาดกัดปีดมโบงที่เมาปุบวยหรือเยอะจังกวาดดักจัดหาโบเชียทอยกวาดกรอบแต่โบเชียพลิบกวาดไปบ้านแต่ตัวละกับพาวขนมเดือนมกดับปุบวยให้มารอยมกตอนตามเรียกเขาทั้งหลายก็จะดังมันเสียบนมองเยี่ยมตีมวยบาสันจะเยี่ยมตีมวยก็จะดังมันเสียเตะโจได้เยี่ยมตีปีก็จะดังเลยทำมองดาวแต่มองปีก็จะดังเสียจัดกับมันก็เยอะสมพจน์ตะโบเชียเปรตก็ไปทอยในปลาบุ๋มใบมกนองบุ๋มมกเรียบบุ๋มใบให้บ่อยมกเนี่ยทอยเรียบมันเนี่ยทอยสมพจน์ตะมวยก็นับเบอร์ยักษ์กาเปียคลายจัดแต่ปนังทอยกลุ่มปนตาดักกอดจะบางขนมเยี่ยมติใบดำมาผมเวบาชนะบางกอดบางกลมติบุญเนี่ยสำนักเยี่ยมกระติบปัญหาระบบรบสีบุตรได้ในขนมสมัยน้าสำพดใส่หมวยกดกระเทียมอายเคลียมเตียนกอดนักคลายเตจีสมัยเตียนตายกอดบางมันชนะกอดทอยออกบนเมาคอยอ่านในสังอ้อมไว้เกิดได้มือกำลังจบได้แต่บ้านแบบมุกดับผมไว้ให้มารอยมุกบัดซึ่งจะกว่าเยี่ยมตีปีคอยจะบุญมองมองกอดเสียได้ทำใบเคลียบไม่ได้เสียเทียมเอาได้ชั่งจังมาเสียเทียมมันจะบุญทางกองเขียนอ่อนนี่นี่นั่งสมัยเตียนเลยเนี้ยนั่งเอาจะเมียนกำลังกันจังไปจังจังบานท้าจัดยังนี่กลัวแต่ยืนปัดไทยแมนเต้จมรุ่งปัดไทยด้วยตะโบกไหลเยี่ยมเงี้ยก็ปัดไทยด้วยปัดไทยได้ตาเปรียบนั่งจังปัดไทยนะมั้งปัดไทยได้ตาบานลุกลุกบันบานจังอันจังได้ได้ปัญหาเบียสี่ส่วนไหนก็เป็นครบแต่ยืนปัดนึกต่อปัดไทยกะลาปูนั่งตกเอลุกแจกกระดาษไหนสี่กะลาปูไงนั่งปัดไทยย้อนบ่ไม่ยอมในตาพยมันยังดำใบบานอ่านสังเวบันยังเธอคลุนไอ้นะเธอคลุนไอ้นั่งเรียนอ่านสังเตียนในเยี่ยมบานฝืนเมียของรัดจอกเมียของรัดล้างตามยักษ์นักจัดใจวัดโคตรได้แต่มวยเป็นก่อนในจัดเยี่ยมเรือรู้บันพอตามนั้นในเยี่ยมเธอบันจังในบันเตียนในเยี่ยมใจเพื่อเป็นจังไงบาสันจะยังกัดเพี้ยมเคยเพี้ยมลือเพี้ยมทื่อเพี้ยมบานบอนเสกเอ้ยจับเคยให้แรงเตยกินนมกินนมเจาะกินนมแรงตะม่อมเตยเพี้ยออกมาจัดตักทื่อเธอบานบอนเสกเอ้ยบาสันจะเย็บเธอกินนมนี่ละกินนมยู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 จะแต่แรงใจบอนนั่งไงนะตะบัดมันจะบอกกัดเธอกัดทันกินนมเจาะกินนมแรงบัดกัดทันใจไปใจบุญดาเย็บเธอไปใจบุญบักไปใจบุญใจสั่งกระเสียนดาพัดไปสั่งเสียนเจงจ่อเจงแล้วเพียสายเจ้าเพียสายไล่นัดละบาปกับผีกับเปรตดาโยโย่ท้ายจำไงคอยสำดาจะเลยดูบุญแล้วอัดมาได้นี่จัดนี่หัดมาเนี่ยโอ้ยดาเยื่องแต่บักก็ไหวชีวิตกรรมมาดอกซีจำสีบัดโดยเสียนั่งประคุณหลงโกลลงเยี่ยมปีเมื่อประโซนมุ้ยเชี่ยมกระนาดม้าบางเพนักเคยลงเยี่ยมปีเป็นในกิจกรรมในรักสีจำจีบัดตามระยะปัดผมมีกระสัวประทบปัดบอกหากไอ้บางปัวป่วยในกิจกรรมจะมากระหับประเดี๋ยวรักสีบางพอกำไรขอบนี้ผู้เปลี่ยนในกิจกรรมนะจะหยิบบางสต๊อกต๊อกดาวเตือนลุ้นเลือดจำนันพูดพอมาเต็งโจท้าแต่ลุกบานไฟคลั่งกำนัดที่กัดแจกใส่ไรกีรับซีแจกแต่เบียนให้มันแจกกรอบมวยใส่มวยที่ปูที่ในจะกอคลั่งเต็งหยิบบานสต๊อปยกมันลุกดาวแต่เป็นลุกตามกับรวมดาวเบียนจำแนงจะทำนาให้เป็นจะกอไม่กรมเตี้ยบอกปัดปอกรับซีแจกตะขาดกัดถัดเต็งมอไตรแล้วดาวลุกหาสมองไม่มาเอาที่จะตะคานจังหวะมาไปไอ้จะให้มาไปไอ้จะไปใจบางเตือนน้องผู้คนยังมันชั่นหลบโผล่ครับเดือดสิกได้ติดต่อตรงนี้
นุธาบกุลแต่รกซีให้แจ้งใจจมในเรื่องปีธรรมดามองปีเกิดบนถือบนแจ้งสลึกกิดแต่ถือบนทำแต่สร้างแต่เตียนเนี่ยดับเวทเพื่อไปใจบุญเนี่ยลายจังบนบริบนรื้อรื้อกันระทมนั่งดับปีเย็บถือบนจังกิดกิดแต่พงได้โตจีดับปีไงถือบนที่ตึงเลียช่องบางจะไอ้ทองจะหอยคลังได้ทั้งคือประมาณมอดตัวตรงอ่ะใส่บัตรดักสับปนัดปนัดล้อๆภาษาภาษาเลื่อมปีจัดเลื่อมปีแก่ปั่นมันนั่งรถที่มันเจ็บกรอดังได้จะนั่งจบมาอาจจะกรอสิรถที่ก็มันกรอเนี่ยคือเบียนละหกเทียนอีรังเป็นไอ้จะกรอไม่กรอมเทียนได้รถที่มาดังมาจ้องกรอได้จะนั่งตามธรรมนาดังการดับเพื่อเธอบ้านดักสำหรับจัดอันเธอออกเปียมความดับเธอต้องดับเปียมความได้มันอ่อยเลือดเตี้ยเลือดดับเปียมให้กลมทองได้บางท่านดับเปียมความดักมาดักทางอันเบียนท่านดับเปียมความได้ไว้กลมอ่อยเลือดฮะให้กลมอ่อยเศร้านั่นดักสำหรับจัดส่วนไหนดับเพื่อเธอนั่นคืออาเทียนเนี่ยอาเทียนเป็นแรงได้พอตั้งตัวดับเพื่อเพียงเชิญมาไว้จังยังการตกใส่ใส่ขอบโอ้เป็นเลือดลอยอยู่อันนั้นเหรอที่ก่อนสมาดามสมาจ้องอย่างไรหนุ่มมองหนุ่มมองเป็นนักจะกองมือเทียนเราสีจะตะคานมองพิรุบันถือบอลก็จะถือทำนาถือโต้โดยปูมายังท้าก็อมปีเรื่องกระทันในใจใจกระจายบุญดับก็จะไปใจบุญใจสั่งกระเทียนเลือดหมองดับบัดมีลมมองนั่นจะดับบาดไม่จางนั่นหรือหรือบอลจังแต่หรือบอลจะมาโรตีจะตะขาโดยเคลียร์จังหรือจะถือบอลอย่างน่าโรตีขาตัวอย่างดกโดยเคลียร์โดยฉะนั้นส่งส่งแคลร์ลำปนัยจังบานยื่นสลับมาจัดอมพีเรื่องดองตกในกุฏิโบชีในกุฏิโบชีได้จัดยังไม่จอมคือวิธีวีนับเบย์ตะมองสมโมลเคลียมาจุ่มเนียประกาศปลายเบย์โพเชียจุ่มผู้เปรียบเอาคนเชียมจักลงบังยลดังลงดังได้ฟังแต่เนื้อสาวกสาวเจตนารู้กาเพื่อบนหนึ่งเปรียมันโดยเธอบนสังเทเธอบนหนึ่งสังเบียนยาตัดตัวท่าสาทุกไอ้จังเลยผู้บังเบียนเบียนรูปเบียนใจมันจึงมาตัดตัวแต่เธอบนเปรียบางเวียนไปเงี้ยชีนี่นะไอ้เงี้ยรู้ไปนะไอ้เงี้ยอ่านมือเดียดแต่สาบทุกไปเกยใจนั่นเลยสิยมวันกงบางเยี่ยมไม่บางยังไม่ก็บางกงเสียมเติมมากกว่าเสียมเติมเถอะเสียมไอ้บันไม่กว่าเสียมเถอะกว่าเสียมบันเถอะกว่าเสียมบันไปจับแย่เติมซองเลยก็ซองซองก็ให้แจ๊ดเติมเสียมแจ๊ดทาที่ทาเอาไอ้ต่อหรือทาเติมจะจำอันช่วยก็ได้ไอ้เมาไปจับแย่อันก็เพี้ยนแล้วเจนโจยเย็นกันคนขโมยจากนี้ไอ้คือบันยัดแต่มายัดขอน่ะซองเปรี้ยซองแต่จัดโดยจะยืนกัดเจ็บอันนั้นอ่านไปอ่านบันบันเฉยนำเชื้อต่อยทูตูเปียทับบ่อฟัดบ่อเอาแต่ทูบุญกุมเอาสีบานลุกได้ดักกอสานคลองเสียมวยนี่นายยังจำใช่ไหมบันบ่มจำก็มีสัวแล้วไปยังละมอดยังแอบก็จำมองนะสมกอสานคลองเสียมวยโอ้ยก่อนกระทั่งจะเปียกเปรียจะเปียกคลองเสียมวยไอ้ดาวแต่เราตีได้บานจำนั้นก็ตะล่องไว้ยกเลยผมเปิดก้อนมาก่อสร้างคลองเสียงหน่อยเออช่วยจะก่อสร้างบานบอลเนี่ยนั่งคอนดาบานหัวไฟช่วยนายจะเปียกเปรียเทมันตอนใส่กบอลออกเปิดก้อนมันนั่งคอนซองไฟเสียพวกพนังกับพนังเดียพนังนายเฮ้ยดาวตีเสียเต้จะบานเสียนายเอาตีบานมาซองก็เต้ขึ้นมาเจียนนักอัดบานซื้อบอลลุนไอ้ก็จะซองดาวเปรียตะเหลาเราจะเตือนเลี้ยงไงน่าก็ซองเปรี้ยงไงน่าก็ซองเปรี้ยงอัดชดจงการซ้ำกับยินก็ซองเปรี้ยงบวกบาดเปรี้ยงแต่เอาเชียร์ก็นักเชื่อซ้ำกับยินมาปีซองกับยินก็ซองเปรี้ยงจับส่วนยินอัดเตะกีบบอลนี่ก็ปมจะเปรี้ยงเปรี้ยงปมเธอเรื่องอะไรไอ้บอลเตะกีบบอลเตะให้ย
วียมันก็ไปท่าเสียวัดดังมันตะกายเราวัดให้เราไปลือเซวัดก็ตะกายจริงคุณน้อมเพียเตวัดต้องเตแรงโจวัดนี่เฮ้ยตาเตยน้อยยูเตแรงตะกายเตออกเมียกลายเตยเลิกเสียมันจริงจัดยืนเรียดจริงอัดบางบอลเท่อัดบางตัวต่อเท่บางทายยังโบเชียจมพวกพระยังกำกัดไอยังยอดกำลังบอลยอดพวกบอลชาหนักโดยยังก่อสร้างดองตรงยังยังดำดับโบเชียพระอังเบียนตะบอลพระสมัยพระช่วยยังได้กี่นาทียังยอดแต่บอลยอดตายตัวซาตมยังพุทธโบเชียให้จับไอจับไอกำลังบอลนั้นช่วยตบตายนะช่วยตบตายยังไปไอบอลนั้นบอลไอยังโบเชียอ่ารอบร้อยรอบบอลอะไรนี่เมื่อเจอตบตายชีวเปรุนในพระบันก็ซ้อนเย็นโยมกตบสัตว์ทั้งหลายยืมมันใบไทยเราสิคือปัญปัญญากรรมนั่นคือจะเนี้ยตักตายมนุษย์สัตว์ไอ้เกิดมนุษย์ถึงเสพดาไอ้ชาติลำเบียนตัวสมบัติเรียนรูปละอ่อนเรียนปัญญาสมบัติจบเย็นไอ้บันได้มันบันได้บันดังแต่ตัวนิติก็เตยจังเพื่อใครก็ไม่ใช่ใดอย่างต้องเลยยืมดาวเลือกแทนได้ยืมบอกก็จะเอาแทนได้ช่วยเราเชียงช่องกับออยสลับกองลานเที่ยวไปหรือท่าช่วยเราช่องเฮ้ยหรือท่าไหนกับเราช่องไม่จะเราหน้าหน้าไม่กับออยจะจับก้นไปใจหรือเปล่าเอาแต่ไหนได้จนอันเราต่อเพื่อเพื่อใจก็มีเลี้ยงกันนะเรื่องเรื่องเราตรงออยสลับเลี้ยงจบยังนำไปบนกับซาบิแทนได้จังบทก็ยืมบังได้บังได้เอาแต่ถือบังบังดังระทบใจตัดใจอายุวันนักระทับมันเนี้ยครบครบเรียกมาบางสักจำได้เตรียมพัดบังตัดใจบางสำไรในปราณปีนโดยที่ในพระทวารติสนาแบบยมกาณาสนาเพียบเล็กแรงสำไรอยู่แต่ปนักกระมังสังควรจะจับก็นำบนเหมือนจับในพระทวารติสนาก็โตสมัยสมโมกองกาตัดตาตรงนี้เล็กแรงมาเตือนเตือนจำพวกบางตอนเติมเงินธนาคารก็ประกาศเชิญผู้สมเด็จนาเป็นนายนิติการผู้สมบานระบอบประชาชนอาลุสาเชิญพุทธบริษัทข้าแต่บางใจทารุณเด็กขันแต่จังบามังจะต้องมาทำให้เนื้อที่ได้สักมือได้สมรายจะเพียรเพียรต่อเองเสร็จมายังเดชโสภาจึงจะต้องมีมันมาประชาชนเชิญญาติได้เพียรพระมหาสัตว์ตกรองจะได้กรรมเชียร์เพียรเพียรปัจจุบันนั้นพระเจ้าพงศามาดูรีรับภาพิบาลมันใครได้ชกาต้องรอบเกิดเชิญเกิดเชิญรีน้องไปเจ็บรับมากนักนั่งปฏิกรรมเกียรติมือสมัยมาประกอบแต่นักได้สักเกียรติรันเกียรติต่อเองเสร็จยังที่สุดเป็นบรรดาเนี่ยตื่นเชิญจะพูดราวกับพูดสีประดาทั้งหลายแต่แท้จอมตะไคร้กรรมเกียรติท่าทั้งหลายแต่แท้จอมตะไคร้กรรมเป็นพบโลกกระหอดติวเลือกเรื่องเมื่อนกเพี้ยนเมียนใต้ทับระดับบนจักรมีความเบื่อนักสกัดเทวีเกิดเพียรต้องสีประดาธรรมะอันมูลสัญญาธรรมะต่อแต่การแล้วมันที่พุทธบริษัทในบางเฟื่องนั่งเป็นนิหารเสริมมันสำหรับในสุดในทรัพย์นั้นในบางทรัพย์บางจำราน